안녕하세요. 네, 오늘 짧게 무편집 생영상으로 하는 오늘 홍조가 대단하죠? 왜 이렇게 홍조가 대단할까요? 나도 모르겠슈. 기분 따라서 피부도 이렇게 변하는 건지 기분이 안 좋았거든요, 어젯밤에. 이거 왜 이래? 난리 났구나, 피부가. 이거 왜 이러지? 왜 이렇게 피 같은 게 보이지? 어쨌든 홍조가 또 이렇게 심한 건지 처음 보네? 왜 이러지? 오케이. 홍조가 심할 때는 저는 우선 홍조 우선 가라앉히기 전에 예를 들게요. 저 이거 샀거든요. 랑콤 건데요. UV 에센스 UV 엑스퍼트 아쿠아젤 디펜스 SPF 50이고요. 제가 항상 쓰는 라로스포즈의 그 세럼 프라이머 SPF 50 들어가 있는 거 있잖아요. 그거보다 좀 더 저렴하더라고요. 라로스포즈보다 랑콤이 저렴해요. 같은 용량인데. 예, 그래서 얘를 써보겠습니다. 이게 All Day Primer and Moisturize거든요. 이렇게 하얗게 나오네요. 이렇게. 네, All Day We will see. All Day All Day가 될 수 있을지 없을지 모르겠습니다. 근데 이게 모이스처라이저 향은 그렇게 독하지 않게 잘 나온 것 같네요. 가끔씩 랑콤이 향이 너무 지독할 때가 있는데 향은 마음에 드네요. 이렇게 하고 이렇게 수분 단계를 좀 두고, 그래서 오늘도 무편집으로 좀 짧게 수다를 할까. 홍조 너무 심한데? 내가 지금 잘못 썼나? 화장품을 잘못 썼나요? 얼굴이 너무 빨갛네? 호르몬 주기 때문에 그런가? 뭐가 문제지? 이렇게 산뜻한 되게 무겁지 않고 가볍고 배딱 현상이 없고 라로스포제랑 비슷한데 라로스포제보다 좀 저렴하고 not bad. 그리고 이렇게 홍조가 심할 땐 저 이거 써주거든요. 오리진스 Pore Perfecting Cooling Primer. 이게 홍조가 있을 때는 좀 쿨링감을 조금 더 더해주면 홍조가 가라앉을 수 있거든요. 제가 얼굴이 더운 건 아닌데 홍조가 너무 심한데 기분이 오늘 안 좋거든요. 어제 밤에 울고 잤어요. 네, 그래갖고 피부가 마음 따라 이게 이렇게 뻘건지 홍조가 심한 부분 위주로. 이 프라이머는 쿨링감이 있으면서 메이크업의 지속력을 좀 올려주는 것 같아요. 포어 기능, 이렇게 블러 기능도 있기는 한데 그런 두드러진 것보다도 쿨링감, 그리고 그래서 여름에 쓰면 좋죠. 쿨링감이 있으니까 쿨링감하고 이렇게 홍조가 좀 홍조가 확실히 가라앉아요. 이렇게 두들기면서 잘 먹게 확실히 가라앉는 것 같은데. 이렇게 좀 두들겨주고 메이크업에 하여튼 지속력에 조금 영향을 미치는 것 같아요. 저 프라이머는 쿨링감과 메이크업 지속력. 그렇게 모공 블러 효과는 잘은 모르겠고 네, 여름에는 전혀 없어서는 안 될 아이템입니다. 이렇게 해주고요. 두들겨주고요. 쿨링감을 줬고 그래도 홍조는 가라앉지 않았어요. 그래도 많이 가라앉았나? 네, 이렇고 바로 파운데이션으로 넘어갈 건데 파운데이션은 항상 쓰는 땡이도를 써볼까요? 땡이도 너무 지겨운가요, 여러분? 그러면 오랜만에 스틱 파드를 써보도록 하겠습니다. 네, 스틱 파드에 아워글래스 거. 이제 한국에도 아워글래스가 들어간다고 들었는데, 네, 스틱 파드를 쓸 건데요. 저한테는 인생 파드 중 하나입니다. 홍조 이거 어떡할 거야? 네, 좀 커버리지를 원하는 부위 위주로 좀 그어주고요. 홍조, 오 마이.
뭘 잘못한 거지? 팩도 꼬박꼬박 해줬는데 사실 이렇게 많이 그으면 안 되는데 네, 그어줬어요. 그리고 이 스틱판에는 브러쉬로 해줘야지 잘 나오니까 브러쉬를 써보겠습니다. 브러쉬는 야, 오랜만에 파운데이션 브러쉬를 꺼내보는데요. 네, 좀 블렌딩이 쉬우라고 프라이머, 아니 뭐 블렌딩 원래 이 파운데이션 했지만 어려운 건 아닌데 프라이머 워터로 한번 뿌려주고 수분감을 좀 더 업해줄게요. 그리고 예, 이 카스메틱스 이렇게 홍조가 시원 부분 두들겨주고요. 홍조가 시원 부분 두들기고 그리고 나머지는 펼칠게요. 블렌딩 할게요. 눈이 또 따갑군. 이렇게 홍조가 심할 때는 저 화장도 잘 안 먹어요. 솔직히 이렇게 화장 진하게 할 필요가 없는데 그냥 가볍게 피부 화장하면 되는데 눈 아파. 그래서 커버력을 원하지 않는 부분은 이렇게 파운데이션 브러쉬로 지나가지고 오늘따라 이렇게 또 눈이 따갑죠? 제가 왜 울다 잡냐면요. 저번 주에 너무 힘들었어요. 그러니까 저번 주에 애가 이가 나는지 되게 보챘어요. 보채는 것까지도 좋은데 뭐 달래면 되니까. 근데 문제는 막 밥도 잘 안 먹고 밥을 안 먹어버리면 너무 스트레스 받거든요. 애기가 뭘 해줘도 다 싫대. 그래버리면은 진짜 너무 힘든데 거기다가 또 애가 그 식탁 의자에 앉아야 되거든요. 근데 식탁 의자에 안 앉아요. 아니 뭐 애 뭐 밥 잘 안 먹는 거야. 하루 이틀 일이 아니었기 때문에. 저 지금 먹는 거 아니고요. 기분이 좀 괜찮았어요. 어제 남편이랑 자기 전에 좀 얘기를 했거든요. 남편이 자기 전에 얘기하면서 제가 물어보는 거야. 저 잘 우는 여자 아니고 강한 여자인데 어제 남편이랑 얘기하면서 그러니까 남편이 항상 잘 도와주고 항상 되게 스윗하고 그런데 어제는 우리 남편도 힘들었던 거예요. 애가 너무 어제 신우이 생일이어갖고 레스토랑에 갔는데 완전 레스토랑에서 밥도 5분 만에 먹고서 계속 밖에 있었어요. 유모차 가지고. 그 남편도 애가 너무 부채고 이러니까 자기도 힘들었던 거죠. 제가 보기엔 그래요. 자, 이렇게 해서 두들겨 줬고요. 그래도 잘 먹긴 했는데 자, 컨실러 작업 아주 약간만 해줄게요. 컨실러 작업할 때는 저는 스펀지 쓰니까 스펀지 물 적시 올게요. 저 어디 간 거 아니에요. 무편집이라서 이런 것도 다 나가네요. 옆에 남편 수도가에서 해갖고요. 묻혀갖고요, 물을. 그래서 다크서클이랑 근데 대체적으로 잘 먹었어요. 근데 막 그 땡이 돌 만큼 얇아 보이는 파데는 아니기 때문에 네, 그거는 저는 기대는 안 하고요. 커버력이 워낙 좋은 제품이라 네. 그래서 이런데 근데 점을 찍어야지 미국 언니들 같이 확 그렇게 해버리면 안 돼요. 이거는 이 컨실러는 커버력이 너무너무 좋기 때문에 자, 그래서 다크서클 가려줄게요. 그래서 남편도 되게 스윗하고 그런데 하여튼 그러니까 이게 엄마와 아빠의 차이인 것 같아요. 아무리 같이 육아를 하고 해도 엄마가 느끼는 감정과 아빠가 느끼는 감정이 다른 것 같아요. 같은 부모라도. 그래서 그냥 막 어제 그냥 애 때문에 조금 힘들고 막 이러니까 막 시댁 식구들은 자기네들 좋다고 막 파티하고 막 이러는데 저는 막 그냥 밖에서 애 보고 있으니까 그냥 혼자 그냥 서럽더라고요. 네, 그래서 좀
서럽다 애가 왜 이렇게 오늘은 보채지 이러면서. 근데 보채는 게 하루 이틀 일이 아니었는데 어제는 그냥 확 그냥 갑자기 몰려올 때 있잖아요. 갑자기 몰려왔어요. 제가 뭐 애가 하루 이틀 보채는 거 같고 제가 뭐 눈물바람 하고 이런 이오지 않은 한인데, 근데 제가 그냥 어제 자기 전에 그냥 속상해가지고 너는, 제가 남편한테 해서 너는 좋겠다, 막 어쨌든 남편도 막 쉬는 시간 없이 육아를 하고 일을 하긴 해도 뭐 어쨌든 일하러 갈 때, 운전할 때라도 자유시간이 있는 거잖아요. 저는 그냥 자유시간이 없어요. 애가 자야지 자유시간이 있는데 애가 뭐 2시간 이상을 자느냐 하루에, 그것도 아니거든요. 그러니까 저의 자유시간은 2시간 이하인 거예요. 근데 우리 남편은 어쨌든 아무리 쉬는 시간이 없이 일하고 육아를 한다고 해도 자유가 조금 있잖아요. 혼자 있는 시간, 그냥 오롯이 혼자 있는 시간이 없는 거예요. 저는 웃는 거 아니고요. 눈이 따가워요. 응. 눈이 왜 이렇게 따갑냐? 그래서 자, 이렇게 피부 표현을 이렇게 마쳤습니다. Not bad. 홍조 다 가려졌고요. 홍조 심하신 분들 아워글래스 파데 추천합니다. 제가 산 증인이죠, 여기서. 이렇게 하고 프라이, 이거 뭐지? 픽싱을 좀 해줘야 되는데, 픽싱은 눈썹 그리고 픽싱 할게요. 그래서 이거 2개 제품 쓸게요. 맥이랑 더 페이스샵. 자, 이걸로 한번 이렇게 해주고. 그래서 그냥 오롯이 혼자만의 있는 시간, 하루에 1시간이라도 혼자 그냥 혼자 있고 싶은 거예요. 남편이 뭐 운전하고 직장에 가는 그런 시간조차도 부러운 거예요. 그냥 혼자 있는 시간, 혼자. 그냥 애가 저쪽 방에서 자서 내가 자유가 되는 그런 시간 말고 그냥 혼자. 뭐 혼자 할 때 있죠. 시어머니가 봐주니까. 애가 또 소리를 지르군요, 밑에서. 네. 하여튼 그게 아빠와 엄마의 차이인 것 같아요. 우리 남편이 솔직히 저보다 일을 더 많이 하죠. 왜냐면 사무일도 보죠. 이제 퇴근하고 오면 애 보죠. 일이 저보다 훨씬 많아요. 2배는 많아요, 솔직히. 근데 그냥 어제는 자기 시댁 식구들이랑 이제 그렇게 파티하고 이러는 거 보고 제가 그랬어요. 자기 전에 넌 좋겠다. 엄마 보고 싶으면 엄마 보고 볼 수 있고, 동생 와서 동생 보고 싶으면 동생 보고, 아빠 보고 싶으면 아빠 보고 좋겠다. 나는 지금 1년에 한 번 나갔던 한국도 갈지 안 갈지 모르겠는데, 그런 말을 하는데 저도 모르게 눈물이 팍 터지는 거예요. 제가 비행기를 작년에 4월에 갔다 왔는데 한국을 못 갈 것 같은 거, 올해는. 그래서 그게 자꾸 무의식 중에 스트레스였나 봐요. 동생이 물론 오기는 오거든요, 5월에. 근데 그냥 엄마가 못 오시니까, 엄마가 비행기를 오래 못 타세요. 힘드셔서. 막 그렇게, 우리 엄마는 세약해. 겉보기 멀쩡한데 세약하셔. 그래서 못 오시거든요. 그래갖고 그냥 그런 얘기 하다가 울려고 온 게 아닌데 그게 확 눈물이 나더라고요. 그래서 어제 좀 기분이 안 좋아서 그런지 피부가 폭발을 했군요. 피부도 진짜 자기 감정에 따라 달라지는 건지 피부가 폭발을 해버렸어. 어제 팩도 하고, 나름 파티 가는 거 팩도 하고 했는데, 어제도 영상 찍다가 실패했고요. 영상 찍는 게 이게 은근히 이게 쉬운 일이 아니에요. 내가 안 찍고 싶어서 안 찍는 게 아니야. 여러분 뭐 다 이해를 해주시겠지만, 이게 특히 싱글분들은 이해를 못할 수도 있어요. 근데 이게 보통 일이 아니에요, 진짜. 얘가 움직이면은 또 다칠까봐 항상 내리 지켜봐야 되고요. 하여튼 그래요. 뭐 그래서 울어버린, 뜻하지 않게 울어버린 얘기를 하고 있어요. 근데 지금은 괜찮았어요. 남편이랑 좀 얘기하고, 뭐 남편한테 좀 속풀이라 그러나 그냥 그런 걸 해버리니까 편하더라고요. 확실히 그런 시간이 필요해요. 남편이랑 얘기 좀 하고, 남편이 또 엄청 마음 아파하고, 우리 남편은 우선 저가 워낙 강하고 제가 워낙 강하고, 이렇게 감정 표현을 이렇게 슬픈 얘기를 하거나 그런 얘기를 잘 하질 않는데, 놀란 거죠, 어젯밤에 또.
내가 막 힘들다고 막 힘든 거보다도 그냥 서럽다고 막 얘기했더니 남편이 깜짝 놀래갖고 어제 밤에 오늘 아침에도 되게 스윗하게 잘해주더라고. 원래 잘해주지만 그런 거 있잖아요. 잘해주는데 되게 이렇게 섬세하게 더 이렇게 막 제 감정을 더 이렇게 눈치껏 알아서 해주는. 그래서 아유 감사하죠. 감사한데 이렇게 풍족하고 부유하고 해도 부유라니까 좀 말이 이상한데 풍족해도 나름의 참 슬픈 게 있어요. 친정 식구가 멀리 있다는 게 참 되게 서러워요. 슬픈 것보다 서러워. 그냥 서러워. 친정 가까우신 분들 진짜 부러워요. 자, 이렇게 눈썹 앞부분 맥으로 좀 채워줬고요. 뒷부분은 페이스샵으로. 그래서 이렇게 봤을 땐 짝짝이가 있네. 또 밖에 나가면 짝짝이고. 왜 그럴까요? 눈썹이 제일 민감해 요즘. 자, 이렇게만 해주면 될 것 같아요. 이렇게만 해주고 눈썹은 데일리 화장을 좀 해볼까요? 역시 아월 스틱 파데도 좋긴 좋아요. 랑콤이 자연스럽고 그렇다면 이거는 커버력이 높으면서 커버력이 높은 거에 비해서 진짜 이 정도면은 그렇게 무거워 보이는 물론 랑콤보다 무거워 보이지만 커버력에 비해서는 그렇게 무거워 보이는 파데도 아닌 것 같아요. 아주 좋아요. 아주 좋아요. 자, 또 마음에 안 드는 부분 살짝만 이거 뭐야? 살짝만 잡아줄게요. 이렇게 잡아주고 오늘은 약간 핑크 뮤트 핑크하게 해주고 싶어요. 봄하면 핑크를 좀 써줘야 되잖아요. 365일 중에 써야 될 색깔은 봄에는 핑크인데 핑크 메이크업에는 우리 사랑한 너구리가 보여준 팔레트를 써볼까 합니다. 이거 네이처 리퍼블릭 얘로 한번 써볼게요. 브러쉬도 꺼내고 이게 네이처 리퍼블릭의 프로터치 컬러 마스터 섀도우 팔레트 스프링 에디션이래요. 봄 에디션. 그러니까 봄에 써줘야 돼요. 자, 그래서 얘를 쓰기 전에 근데 베이스 색깔이 이거 베이스 색깔 쓰면 좋을 것 같은데 너무 어둘라나? 오늘 한번 이 하나로 쇼부를 좀 보고 싶은데 봅시다. 쇼부를 볼 수 있을지 없을지는. 자, 그래서 얘를 써줄게요. 얘랑 섞지 말고 얘만 써볼까봐요. 얘랑 얘를 한번 해줄게요. 이렇게. 네, 이 색이 좀 더 돌고 약간 화사함을 베이스 색깔에 줄게요. 오, 이쁘네요. 이거랑 통통통. 얘가 근데 섀도우가 다 좋은데 크기도 좋고 다 좋은데 너무 조그매. 브러쉬가 안 들어가. 자, 이렇게 해서 색깔을 좀 넣어주고 그리고 저는 눈이 쳐졌기 때문에 이 부분을 위로 올려서 베이스를 항상 해주고요. 그리고 눈썹 뼈까지 올릴까요? 잔량으로는. 여러분은 어떻게 지내시나요? 어떻게 지내세요? 그리고 제가 요즘 제일 하고 싶은 건 뭐냐면 되게 랜덤한데 하고 싶은 거는 뭐 자유 진짜 중요하죠. 혼자 있고 싶고 이런 거 중요한데 진짜 사실 정말 제가 정말 하고 싶은 건 운동. 제가 항상 임신했을 때도 줌바를 다니고 했잖아요. 아시는 분은 아실 테지만
그런 시간 맞춰서 가는 운동 있잖아요. 클래스 듣고 이러는 걸 해보고 싶어요. 애기 없이. 네. 물론 애 봐주는 그 베이비시터가 있어요. 짐에 체육관에. 네. 모르겠어요. 아직 애가 어려갖고 이게 가능할지. 자, 이렇게 베이스를 넣어줬고요. 순간 붉어졌죠. 색깔 화사하게 이렇게 하고, 그리고 약간 좀 어두운 컬러로 갈게요. 근데 색깔 이쁘다. 색깔 이쁘지 않아요? 화사하니? 이거 팔레트 갖고 계신 분 있으신가요? 너구리가 벌써 작년에 보내준 거라. 작년이죠. 네, 작년. 시간 너무 빨리 간다. 이거랑 약간 좀 어두운 색깔은 이 색을 쓸까요? 이게 색깔이 많으면 결정장애가 오는데 이 색이랑 이 색이랑 섞을까봐요. 근데 이 색이 좀 더 많이 나네. 너무 붉어버리니까 안 될 것 같아요. 너무 붉은 거 말고 조금 갈색빛이 돌아야 될 거거든요. 이 색이랑 섞을게요. 갈색빛을 좀 더 넣어줘야 돼. 그래야지 너무 불푹하지 않게. 이렇게 브라운빛이 돌게 뮤트하게 갑니다. 이렇게 뮤트하게 해주고요. 깔아주고요. 여기도 근데 가루 날림이 좀 심하긴 하네요. 근데 솔직히 저는 가루 날림은 그렇게 별로 신경을 안 써요. 왜냐면 이렇게 털어지니까. 근데 이제 가루 날림에 민감하신 분들은 화장을 다 했는데 눈에 떨어지거나 이런 분들이 이제 민감하실 수 있죠. 네. 기껏 피부 화장 해놨는데 가루 날림이 많아버리면 진짜 짜증나잖아요. 근데 저는 가루 날림은 그렇게 민감한 편은 아니에요. 물론 없으면야 좋겠지만. 네, 이거 블렌딩도 나빼 잘 괜찮네요. 근데 우선 색깔이 괜찮아요. 색깔이. 우선 색깔이 마음에 들면 아주 좋죠. 그래서 갈색빛을 좀 넣어줬고요. 이렇게 갈색빛을 넣어주십니다. 이쁜데? 그리고 여기다 한국이 색은 잘 뽑죠. 한국 동양인 색. 저는 솔직히 굳이 직구하시는 분들은 그렇게 이해는 하지 못하겠어요. 한국이 좋은 제품, K뷰티, 미국에서는 오히려 K뷰티 제품을 따로 주문해서 직구를 해서 쓰는데, 그 유튜버들이 쓰는 게 좋아 보여서 사시는 분이 더 많겠죠, 아무래도. 근데 직구를 굳이 왜 하시나. 이렇게 색깔도 이쁘고 한데. 네, 그게 뭐 자기 만족이니까. 근데 진짜 부러워할 필요가 없어, 미국 화장품을. 이렇게 붉은 빛을 넣어줬고요. 이제는 정말 음영을 줘야 돼요. 속눈썹 가까이 음영을 주는 거는 좀 납작한 브러쉬를 쓸게요. 이렇게 꺾인 브러쉬로 이걸로 오늘 한 큐에 끝내기로 했으니까. 여기 펄도 있네요. 펄 있는 것도 있네. 펄도 이쁘다. 짜글짜글하니. 자, 어두운 색은 요걸로 써볼게요. 그래서 약간 보랏빛이 도는데, 요즘 핑크 보라가 대세잖아요. 요즘 다 팔레트 나오는 거 보면은 후다 뷰티 그런 계열 있잖아요. 스님이 리뷰했던데, 네, 그런 후다 뷰티의 약간 핑크, 뮤트한 핑크, 약간 보랏빛이 많이 가미된 그런 게 요즘 대세이기 때문에 저도 트렌드에 맞춰서 화장을 해보도록 하겠습니다. 그래서 약간 되게 이렇게 뭐지? 가지빛이 나는 에그플랜트? 가지빛이 나는 색깔로 속눈썹 가까이 음영을 주고 있고요. 그리고 한번 장량으로 여기 한번 쓸어줄게요. 뒤에 살짝 쓸어주고. 이쁜데? 자, 뮤트 핑크. 자, 가지빛. 저는 속꺼풀이 있기 때문에 특히 속눈썹 음영은 신경을 써야지 눈이 안 부어 보여요. 그래서 저는 하던 얘기 맞아, 이거. 운동. 줌바 가서 땀을 확 한번 흘려보고 싶어요. 막 저는 솔직히 막 다른 분들은 따로 있는 에어멈들이라니까 좀 이상한데 육아하시는 육아맘들은
뭐 여행을 가고 싶고 뭐 이렇게 할 수 있지만 저는 소확행이 필요합니다. 소확행. 운동하고 싶어요. 땀 확 흘리고 싶어요. 네, 진짜 애 없이 혼란한신으로 가서 시계 안 보고 애가 잘 있을까 없을까 그런 신경 안 쓰고 한번 진짜 단 1시간만, 하루에 1시간만이라도 운동하고 싶어요. 한국은 어린이집이 잘 돼 있잖아요. 근데 미국은 어린이집 같은 게 비싸요. 3살 이하의 아이들, 유아들 기관에 보내는 게 되게 비싸요. 그래서 미국 엄마들은 보통 풀타임 맘 엄마들은, 그러니까 직장에 따로 없는 엄마들은 거의 다 3살 전까지는 웬만하면 뭐 파트타임으로 보내기도 하긴 하지만 거의 안 보내거든요, 솔직히. 네, 파트타임으로 많이 보내긴 하는 것 같기도 해요. 근데 모르겠어요. 풀타임 맘인 저로서는 아직까지는 학교를 보내야 되나 이런 생각은 아직은 없거든요. 왜냐면 애가 먹는 것도 워낙 까다롭고 학교에서 만약에 걔가 안 먹고 앉아있으면 엄마같이 신경 써주면서 먹여주겠어요. 자, 이렇게 눈에다 음영을 줬고요. 한 번 더 이색으로 블렌딩 들어갈게요. 한 번만 더 여기 경계에 있는 거를 틀어뜨려 줄게요. 그리고 약간 갈색 빛을 추가해주는 거죠. 네. 이쁜데? 이쁜데 데일리로는 약간 어두침침한 것 같기도 하다. 그럴 땐 글리터를 써줘야 돼. 글리터. 자, 제가 갖고 있는 글리터를 쓸까요? 아니면 여기 있는 글리터? 여기 있는 글리터는 좀 너무 색깔이 무거운 것 같아요. 제가 갖고 있는 글리터, 여기 글리터가 있거든요. 글리터 서랍이에요. 얘를 한번 써볼까요? 이거 홀리데이 에디션으로 나온 건데, let's see. 이게 홀리데이 메이저 윈이라는 색깔이었는데, 이렇게 생긴 건데, 얘를 한번 써볼게요. 조금 중화를 시켜주기 위해서 어두운 부분에다 올려볼게요. 타타타 찍어줄게요. 우와, 이렇게 우와, 한순간에 이게 네, 좀 중화가 되는데 너무 화려해지는군요. 교회 화장인데도 큰일 나네. 양을 조금 덜 걸 그랬군요. 너무 예쁜데요? 글리터? 괜찮아. 이렇게 눈 이렇게 하면 안 보여. 눈을 이렇게 개름칠하게 뜨면 잘 보이지만 이렇게 하면 안 보여. 이쪽이 좀 더 진하니까 다시 한 번만 털어줄게요. 눈 밑으로 떨어지면 안 돼. 떨어지고 있어. no. 떨어지지 마. 떨어지지 마. 이렇게 한번 지어가지고 붉은 빛이 추가가 되면서 샤랄랄라 샤랄랄라 중화를 시켜줬습니다. 오, 펄잔지 오 마이. 얘는 뭐 예뻐요. 근데 눈 뜨면 이렇게 안 보여요. 눈을 개슴치레하게 뜨면서 보이고 이거 신경 쓰이네. 이렇게 했고요. 애교살은 자, 애교살을 한번 가긴 갈 건데, 애교살은 눈이 이러니까 얘가 이름이 뭐죠? 스몰더링 세튼? 얘로 얘 너무 어두운데? 얘 말고 로즈골드 맞죠? 로즈골드 레트로 얘로 꺼내갖고 잠깐만. 제가 삐죽한 면봉이거든요. 빼죽한 면봉. 걔로 한번 발라볼게요. 얘를 이렇게 한번 찍어서
티도 안 나네. 면봉에다 찍으니까 별로 티도 안 나네. 이렇게 다이아몬드, 이거 스틸라고요. 스틸라 건데, 스틸라는 이게 좀 브러쉬가 두껍기 때문에 얘랑 로즈골드 레트로랑 이 다이아몬드 머시기가 있거든요. 다이아몬드 더스트를 위에다 올려줄게요. 이렇게 면봉에다 해갖고 얘를 올리니까 확 바뀌네. 로즈골드 레트로랑 얘를 섞었어요. 오, 와우. 점점 수습이 안 되고 있어. 이렇게 다이아몬드 레트로, 아니 다이아몬드 더스트랑 로즈골드 레트로를 섞어서 했는데, 오, 펄잔치. 아침인데 이게 웬일이요? 너무 화려한가? 이렇게 해주십니다. 괜찮아요. 누가 나만 보겠어요. 이렇게 해줬고, 자, 그래서 립을 할 건데, 립도 좀 톤다운 핑크로 뮤트한 핑크로 갈 거기 때문에, 제가 뮤트한 걸 좀 쓸 때는, 화사함에서 뮤트한 걸 쓸 때는 약간 핑크기가 도는 이 색을 좀 쓰거든요. 토니모리 거? 이거 되게 예쁜데, 색깔. 런어웨이, 손님은 런어웨이 히트. 하트가 아니라 히트. 뮤트하게. 근데 사실 핑크기보다는 피치기가 좀 더 도는. 근데 이 베이스색이랑 잘 어울리는 것 같아요. 눈은 약간 보라빛이 많이 돌지만 어차피 이렇게 뜨면 안 보이기 때문에. 오늘 시간 없어서 마스카라 또 생략. 마스카라 생략. 자, 이렇게 하고요. 블러쉬를 쓸 건데, 블러쉬는 제가 크림 블러쉬를 한번 사봤어요. 오늘 약간 너무 번쩍번쩍하진 않기 때문에 이거 써도 괜찮을 것 같아요. 얘는 메이크업 레볼루션이고요. 색깔이 크림 블러쉬 이렇게 나왔는데, 제가 얘로 한번 써보겠습니다. 스펀지로. 스펀지 이 부분을 한번 써볼게요. 여기 옆에. 색깔이 이러니까 이거 두 개를 한번 섞어볼게요. 이거 두 개. 섞어서 좀 두들겨주고, 핑크빛이 엄청 도는데? 찍어주고요. 과하다 싶을 땐 눌러주면 되니까. 그쵸? 그럼 가만있어. 봄에 크림 블러쉬 써도 혈색 있어 보이면서 좋은 것 같아서. 근데 너무 붉은데? 나는 이렇게 붉은색을 기대했던 건 아닌데 너무 핑크인데? 부담스럽게 핑크인데? 아, 머리카락! 이렇게 해줬고, 이 색을 거의 쓰지 말고 이 색 위주로 써야 될 것 같아. 이 색이 훨씬 더 뮤트하고 예쁜 것 같아. 이 색을 위주로 쓰겠습니다. 핑크는 한 방울 썼고,
사실 크림 블러쉬라는 게 초보들이 쓰면 어려워요. 그러니까 그거 참고하시면 되는데, 자, 이렇게 중화를 시켜주면 돼요. 아까 썼던 컨실러 부분으로 중화를 시켜서 카메라는 엄청 더 불타는 고구마로 나오는군요. 색깔이 되게 뮤트한 색인데 왜 이렇게 핑크로 나오냐? 그쵸? 제가 썼던 게 이거 썼는데 이게 너무 뮤트한 것 같아서 얘를 섞어 쓴 건데, 얘를 안 섞어도 될 뻔했어요. 되게 핑크빛이 엄청 올라와요, 이 색이. 자, 이렇게 하고 블러쉬가 많이 내려온 것 같은 부분은 점점 내려오네. 왜 이렇게 점점 내려오지? 스틱 파데로 한번, 블렌딩이 너무 깊어졌나봐. 블러쉬가 너무 내려왔을 때 이런 스틱 파데로 수정해주는 것도 not bad. 오케이? 블러쉬가 너무 내려면 얼굴이 처져 보이기 때문에 조심해야 되거든요. 자, 이렇게 수정을 해줬고, 불타는 고구마, 이 모노는 이만 퇴장을 해보겠습니다. 블러쉬가 엄청 세네. 그래도 화사해 보여서 좋은 것 같아요. 화사해 보여요. 불타는 고구마가 오늘 컨셉입니다. I like it. I like it. 이러고 커버레스스 세팅 스프레이로, 오랜만에 스틱파데 썼는데 너무 좋긴 좋네요. 아월글래스. 커버력에 비해서 두꺼워 보이지 않는다는 거. 물론 땡이돌보다는 두꺼워 보이지만, 땡이돌은 근데 커버력이 커버렉스 SX보다는 떨어지니까. 이렇게 하고, 이 부분은 이렇게 하고요. 머리는 내릴 거예요. 머리는 내려서 핀을 꽂을 거거든요. 진주핀. 진주핀을 꽂고 다시 돌아오겠습니다. 아니야, 돌아오는 거는 힘들어. 그냥 이렇게 하고 머리 핀을 꽂고 인스타그램을 확인해주세요. 최종 모습이 어땠는지. 이렇게 하고, 이렇게 옷은 이렇게 포인트가, 하얀색 포인트가 내 소매도 그렇고 이런 거 샀거든요. 밑에는 검은색 바지 입을 거고요. 다 깜장이지. 그리고 여기 진주핀을 이렇게 꽂을 거예요. 그럼 안녕. 다음 영상은 꼭 편집을 하도록 하겠습니다. 편집 콜? 근데 뭐 무편집도 반응이 나쁘지 않았어요. 안녕.